บายดีเด้อครับทุกคนเด้อครับเด้อ มื้อนี้หลังจากที่ซื้อกับข้าวมาครับ มาต่อ EP 2 นั่นล่ะครับ ซื้อเสือฮ้องไห้มาครับผม จากที่กลับมาฮอดห้องเฮาก็ได้มาหมักเนาะทุกคน อันนี้ก็คือสีมือของป้าหมายเด้อที่เป็นคนหมัก เพี้ยต้มหยังไว้แล้ว ข้อยกับลุงวินก็ยกจักจอกสองจอก จากที่ได้โบกหนึ่งสองโบกเนาะ บ่าวอำก็ได้มาเซาะหมากหุ่งไว้ เซาะกาบหมากหุ่งไว้ หรือว่าเปลือกหมากหุ่งนั่นล่ะ ส่วนลุงวินเฮาก็เตรียมโตไปย่างเด้อทุกคนเด้อ คือย่างเสือฮ้องไห้นี่ครับ มันสิบ่แหมปานใดเด้อครับเด้อ เพราะว่ามันมันหั้นนะ จากที่ว่าหมากหุ่งบ่าวอำตำแล้วเนาะทุกคน ป้าหมายก็เอามายำ ส่วนลุงวินเพิ่นก็ย่างสุกแล้วเป็นส่วนหนึ่งทุกคน อยากบอกว่าเมนูนี้สุดยอดแฮงเลยทุกคนเอ้ย ใผที่สิซื้อมาปิ้งหรือซื้อมาย่าง บอกเพิ่นว่าเสือฮ้องไห้เด้อทุกคนเด้อ เพิ่นก็สิจัดมาให้เลย เบิ่งแบบซี้นฉ่ำๆเลยทุกคน คล้ายๆแบบว่าสุก 50 เปอร์เซ็นต์หั้นนะ นี่ก็คือป้าหมายของพวกเฮาเด้อทุกคนเด้อ ที่ส่วนข้อยกับลุงวินก็ตำจอกว่าซั่น วันของวันอาทิตย์นี่กินเต็มที่เลยทุกคนเอ้ย จากที่ซี้นนี่ยังซอยแล้วเรียบร้อยเนาะทุกคนเนาะ ป้าหมายเพิ่นก็สิตำหมากหุ่ง ส่วนจุข้อยก็กินท่า หลังจากที่ตำหมากหุ่งแล้วทุกคนก็เตรียมโตแบบเต็มสองมือเลยเด้อครับเด้อ มาๆทุกคน มากินข้าวนำบ่าวอำเด้อ ที่กินเนื้อบ่ได้ กินซี้นบ่ได้ ก็ต้องขอโทษขออภัยนำเด้อทุกคนเด้อ ขอโทษนำเด้อทุกคนเด้อที่มีเสียงรบกวนหั้นนะ แถวบ่อนบ่าวอำอยู่ตอนนี้คือมีแต่แบบคนนับถือศาสนาอิสลามหั้นนะทุกคน ตอนแลงมาเขาเจ้าก็สิเทศน์หรือเว้าอิหยังแหละ ก็บ่ฮู้คือกัน ส่วนทีมงานของพวกข้อยก็หลังจากที่ว่ากินข้าวแล้วก็มีแผนสิไปต่ออีกเด้อครับผม คือวันอาทิตย์นี่บ่ปล่อยเวลาให้ปะซื่อๆได้เลย ต้องไปให้สุดสายพู้นแหล้ว หลังจากที่กินข้าวแล้วทุกคน พวกเฮาก็ไปเดินทางต่อ ไปต่อกันที่วัดดอกไม้อีกทุกคนเอ้ย งานวัดดอกไม้เป็นมื้อสุดท้ายครับผม มื้อวันอาทิตย์พู้นเด้อครับเด้อ ฮ้อนนี่อยากบอกว่าบ่ปรานีผู้ใดแน่นอนเลย เพราะว่าไปตอนประมาณ 3 โมง ก็คิดว่าเครื่องของสิหลายนะ หรือว่าเป็นย้อนมื้อวันสุดท้ายบ่ทุกคน แล้วก็บ่มีของปานใด แดดฮ้อนบ่ฮ้อนทุกคน บ่าวอำใส่เสื้อแขนยาวไปอีก โอ้โห